자, 족발! 쌈장 너무 맛있다 너무 맛있다 병이나물 마늘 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 진짜 맛있다 너무 맛있어요 짠 짠 쏙 딱 올리고 짠 캬 다 넣고 다 넣으세요 팽이버스 오렌지 절 이야 맛있다 맛있다 오징어 매콤달콤달콤 치즈볼 오징어 맛있다. 역시 족발은 뜯는 맛 살이 별로 없어요 저녁때문에 매운 어묵 이 식감은 정말 맛있을때 매운 이 맛 이 맛은 정말 맛있네요 이 맛은 정말 맛있어서 맛있네요 이 맛은 진짜 맛있네요 계란 암호 휴대전 anyhow 삼촌 집안에 집안에 잠시만 무순 비틀 고기 잘 먹었어요 뼈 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